มาอีกแล้ว มาซุมื้อ มาซุมื้อเอาโลด เออ ขออนุญาตเขาเต็มใจนะครับ บัดนี้สิเว้าอัน มื้อเช้านี่ เหตุการณ์นั่นเกิดขึ้น ตอนแนนกับยายีอยู่นำกัน เดี๋ยวสิเว้าสู่พี่น้องฟัง มื้อเช้านี่เกิดเหตุการณ์ฝนตกฟ้าฮ้องแบบบ่ได้ตั้งตัว บัดทีนี้เฮาก็เปียก ของเฮาก็เปียก แต่ว่าเฮาติดฝน เฮาอยู่เต็นท์ใหญ่ ทีนี้คือตอนนั้นคือลมมาแฮงเนาะ ใช่ เฮาก็คุบเอาของ เฮาบ่เอาของเฮาก็สิปลิวบัดนี้ แต่พอแนมไป แนมไปทางเต็นท์ไอ้เจมส์บอนด์ก็คือปิ้นละง่างหมุนตะลุยตะลุยตะลุยไปแล้ว คือเต็นท์ไอ้เจมส์บอนด์ปิ้นไปแล้ว น้องยายีก็เฮ็ดหยังบ่ได้ แนนก็เฮ็ดหยังบ่ได้ คือต่างคนต่างทำอะไรไม่ได้ แต่ว่าเต็นท์พี่เจมส์บอนด์น่ะมีผู้รับเหมา มีผู้รับเหมาขนลังเก็บของให้ แล้วก็ดูแลเต็นท์ แล้วก็พยายามคุบ แล้วก็แล่นไล่เต็นท์ แต่มันเอาบ่ทัน เพราะว่าลมมา บัดนี้พี่น้องก็มาเว้าว่า มาคอมเมนต์ในคลิปเลยว่า มีแต่คนดู ไม่มีคนช่วย สติ มันไม่ใช่แบบนั้นค่ะทุกคนค่ะ แต่ข่อยซอยเจ้าของก็ยังซอยบ่ได้อยู่ คนแบบต้องหอบเอาของ ทุกคนมีของหมดค่ะ ต้องเก็บของ ขนาดเราอยู่ในเต็นท์ใหญ่อันเนี้ย เต็นท์ใหญ่ เราก็ยังเปียก ของเราก็เปียก ทีนี้ คือด้วยความที่แบบว่ามันทำอะไรไม่ได้แล้ว ก็เลยถ่ายเก็บหลักฐานไปให้ไอ้เจมส์บอนด์เบิ่งว่า อ้าย เต็นท์เจ้ามันไปแล้วเด้อ เนาะ เพราะว่าหนูก็ยังแชทไปหาพี่เจมส์บอนด์เลยว่า อ้าย เต็นท์ บ๊ายบาย บ๊ายบาย คือเราทำอะไรไม่ได้แล้วเนี่ย คือว่าไปจับขาเต็นท์ไม่ได้ ก็จังหวะนั้นก็คือเห็นเต็นท์จะไปแล้ว ก็เลยส่งแชทไปหาไอ้เจมส์บอนด์ว่า อ้าย เต็นท์จะไปแล้วเด้อ กรุณาซื้อเต็นท์ใหม่ ก็เลยว่าจังซี้ บัดนี้ก็พากันมาด่ามาว่า คือบ่พากันซอยกัน คือบ่พากันไปเก็บของซอยอ้าย พัดลมอ้ายก็ตากฝน หนูสิบอกว่าพัดลมไอ้เจมส์บอนด์น่ะ มันตากฝนก่อนหน้านั้นแล้ว ตอนที่เฮากำลังชุลมุน ตอนที่เฮากำลังคุบเอาของเจ้าของ เพราะว่าของเฮาก็เปียก เข้าใจบ่ เออ มันก็เลยทำอะไรไม่ได้ ใช่ ทำหยังบ่ได้ นอกจากผู้รับเหมาเพิ่นไปจัดการ เออ เพิ่นก็ไปเก็บให้ อ้ายลาวก็ตากฝนไปเก็บ บ่ไอ้นายเหรอ ตากฝนไปเก็บให้ แต่มันก็เซฟอะไรไม่ได้แล้ว เพราะว่าของมันพังไปแล้ว ฉะนั้นแล้วหามาว่าให้ บัดนี้หามาว่าให้หมู่ข่อยว่า มีแต่คนดูไม่มีคนช่วยเลย เพิ่นว่า ถ้าเจมส์บอนด์อยู่ตรงนั้น เจมส์บอนด์ก็ซอยหยังบ่ได้ครับ เพราะว่ามันสิเปียกนะครับ ของน้องก็เยอะนะครับพี่น้อง จังหวะที่ฮู้เมื่อก็คือเต็นท์อ้ายน่ะตีลังกาหมุนตะลุยตะลุยตะลุยไปแล้ว เออ โอเคไหมคะทุกคน โอเคครับ แล้วหนูก็ส่งคลิปนั้นไปให้พี่เจมส์บอนด์ดูในแชท หัวเราะเสย เออ น้องยายีเฮ็ดจังใดเกาะ บ๊ายบาย เฮ็ดหน้าลาพร้อมแล้ว เออ น้องก็ไม่รู้จะทำยังไงค่ะ บ๊ายบาย ได้เต็นท์ใหม่หรือยัง ตอนนี้ใส่อันหักอยู่ครับพี่น้อง อ๋อ มันยังประคองได้อยู่ น้องสู้ชีวิตได้อีก 1 วัน แต่ว่าสิติงน้องแฮงบ่ได้ ถ้าติงปุ๊บคือพับปุ๊บเลย แต่ว่าตอนนี้แนนไม่พอนยังไปเอาของ มันเสียบแน่นแล้ว เสียบลงแน่นมันจะพอแล้ว มันเสียบแขนแล้ว มันแดงเล็กหักออกมา เออ อ้ายสิแต่งหน้าบ่แล้ว ฉะนั้นแล้วนะคะ บ้านฮักหยังเกาะ บ้านฮัก YB ครับ บ้านฮัก YB ขอบคุณบ้านฮัก LN ขอบคุณบ้านฮัก VP นะครับ เปลี่ยนคำขอบคุณเป็นน้ำโค้กหนึ่งแก้วในการโปรโมทค่ะ โอเคไปเลย มื้อเช้านี้เพิ่นสิไปถ่ายคลิปเด้ ฝนตกค่ำก่อน พี่น้อง มื้อเช้านี้ว่าสิอั่นประชาสัมพันธ์ให้พี่น้องฮู้ว่า ป๊าด เพิ่นหัวก็เปิดบ้านฮัก เพิ่นพากันได้มาไล่บ้าน บัดนี้เฮ็ดจังใด ฝนมาแล่นหอบอูรูอูรูอูรูนำบ่ได้ เวทีไปทางหุ่น ขอบคุณแม่ๆพี่ๆนะครับ ขอบคุณแม่ๆพี่ๆน้องๆที่เอ็นดูนะครับผม ลูกชายกับลูกสาวนะครับผม คุณลุงกับหลานสาวค่ะ คุณลุง โอ้ย คุณลุง ปัญญาพรหมักแกงนะพี่น้อง ผู้บ่าวเฒ่ากับผู้สาววัยทีนล่ะ มักผู้เฒ่านี่ล่ะ ละ มักผู้เฒ่านี่ล่ะ มันจังบ่อึดเงินใช้ เห็นบ่ จ้ะ ได้เงิน